Enhance that video. Starting live video live. Yeah, Joe Matt only. Close the light. Close the light. Learn. Learn gong better. Savang pane. That's his name of on Arknea. Oh, Savang pane. That poo gong zombie mok. Tin thoi khoi nhé. Ok. Correct. Chăm tính bỏ nó hay chăm tính nhé. Khu toàn ban dây không mạnh đang nhầm lại muốn khu tầm riết trong nè thịt trong ca ngày anh dựt tị dựt chỗ dựt xì mau nghe kru ngay xì mau ngay còn xa rộng cha mày khu xì mau chia sẻ xì mau tị ngày anh cho lại dựt hai xì mau thiết về châu nè mình lại không mà đo ngày vì là chả lõm đáy cho chạy tập ra hướng tới chạm tích bóng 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 chạm tích ok xuất đây nạ nông phê bạn chịu xuống bóng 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 nha sao cùng thầm mây một kênh channel sẽ mạc cùng YouTube Campuchia nâng channel lô la hi cho môi nâng page Facebook sẽ mạc cùng YouTube Campuchia bạn ở con trang hông đi trái ní sử dụng sự khâm tha bóng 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 nâng miên sầm nô xú bẹp bóng bóng YouTube hai cái đôi chia bóng bóng một chùm nuốn có ai nâng trẻ đăng trang hai bẹp bóng bóng YouTube hai topic ngay ní dương bẹp bóng nâng copyright strike rưu có community guideline ta YouTube approved miên bóng bóng một chùm nuốn có tư tay miên ca prôi bà rõm chùm môi nâng bánh hà nâng và sân chia có tụi bạn strike được các bạn ấy tới ta YouTube nâng approve và còn nơi ta chẳng ngọt bạc bọn trong nội nhận đây chẳng bóng phố nâng ổn nếp mà xin chỉ mình chẳng ngọt bạc bọn nâng bánh hà nâng ai chạt mì xếc chẳng thư ca bỏ strike nâng bê lai thầm bà đồ bạn ổn cún bạn sẽ không tham bóng phố nâng ổn nếp đàn chơi cho một tù sản án ý cứ phần màn thường ngày chọc chọc nế cho chất mùi khái là bóng bóng nó thường ca lái chất mùi khái hay bóng bóng chăng sẵn khâm tha bóng bóng chế bán chá đơn bẹp bóng nâng topic chỉ riêng rõ ngay lại nếp đô topic hai mình sầm nua xua bê khá có thầm mây bê khá có chuẩn sầm nua môn tất bóng bóng ai xoay cho bạn chăng cơ tha bán chá đơn đây nóng ca riêng nâng ok bạn chăng bóng bóng mình sầm nua ớt bẹp bóng nâng topic hai nít cứ dương dễ một copyright strike nâng ở community guideline ta YouTube approve on và xin gì cho mặt đón cho bị đón ta YouTube approve on rồi có bị dương cho nâng ta xin xong từ YouTube YouTube bằng mùi thay ai on và trời ớt nèo cái này và rồi khơi bị online nông page là mấy mưa trong mưa sầm nua bộ khi khá bóng ôn gọt xua nông phê nhỏ bán chá lao cứ miên admin sầm gọt chua in comment top
บ้านน้องเพย์มีบุญเนี่ยได้ให้ชนะดอลลาร์ฮีมีนโซนมาเตอร์มีนอัดโอเคชนะดอลลาร์ฮีมีนปรามมาจีสไลมีนปรามเนี่ยได้ให้สมาคมกรรมเจียบ้านสุดได้บองฟอนแดงน้องเพย์บ้านสุดได้บองฟอนในทางชนะดอลลาร์ฮีนั่งสุดได้ตะการบองฟอนในขนมชนะสมาคมยูทูบกรรมเจียบ้านไงนี่จะประกาศไลน์จะใบแต่มาดองน้องเพย์แต่มวยบาเจงปีชนะดอลลาร์ฮีพองชนะสมาคมกรรมเชียพองก็โดยเชียตามลายพรองมองผลออกนี้บาต่อจังมองผลมีสมนุไอซูบ้านมองผลอ๋อสุดใดสิบปีสุดใดโอนสุดใดบ้านนี้จะท็อปพิกเกินไงนี่โจชลชลเมามาดาเตียเหียงยบแต่ไลน์เตอร์ดำใบของไอ้บองปอนยังตึงโรงจำอยู่ไงมุนอัดบานไลน์บองปอนก็สู้หายไอ้ครูเหมือนบานไลน์จังยบหรือก็เป็นลบไอ้ไลน์ติดเตอร์ไอ้หายจับตัวเองเตอร์โอเคคลาสโจมาให้ยังบัตรตัวเองตัวกับบ้านได้เอาจากบ้านเคยมุกครูหนึ่งมือซะบ้านออกกุนโอเคบองเอาออกนี่บ้านอ๋อสุดสายบองมันดูหล่อให้ไฟมันก้มบองพี่จุ่มง่ายบ้านท่านนี้ยังยังปีท็อปพิกแบบปอนหนังตาเนปีแต่บองปอนชอบสไตร์หรือก็ชอบคัปปี้ไรหรือก็คอโกกาใบมวยตาจะถูกอัปรูออดบ้านจำร้อยคือมันอัปรูตีจำนวนคือมันอัปรูตีบ้านต่ออะไรยังทุกการใบใจระเวียงอัปรูนั่งมันอัปรูบ้านตีมวยเนี่ยไปเดบองพอนครบโกกาบุญปอนเมาส์เหมือนปอนสับสไคร์หายทุกการสนาส่งปอนใต้กับลองไปนั่งบองพอนจบกบปีไรสไตร์หรือก็คอคอมมิชชั่นไกด์ไลน์เหมือนตอนครบพอดแดดไลน์เกย์ก็อยู่ตัวเต้เมียนกาปีนี้โดยเชียใบแค่มาแค่หรือก็ผมมวยแค่ช่างลูตราแต่บองปอนออกเนี่ยพอดในกาปีในนั่งเติบเทวกาสนาซอมต่อยูทูบยูทูบเทวกาอัปรูโอเคบ่าลูตราแต่ยังพอดในกาปีในเติบยังสนาซอมต่อยูทูบเทวกาบางในมวยไทยยังป้อนแต่บ่าสั่งจะบองปอนจบก็ปีไรสไตร์มาดองหรือก็จบปีดองข้อคอมมิชชั่นไกด์ไลน์มันดองก็ข้อปีดองเนื้อเป็ดได้กาปีเนยนึงพอดกิตาอิสก็ยูทูบเฟอร์กาบาร์เอาโรลอยธรรมดาบ้านจังบองปอนออกจมงอแล้วเนาะบ้านสันจีบองปอนในจวบคอปปี้ไรสไตร์ในจวบข้อคอมมิชชั่นไกด์ไลน์ระยะเป็ดใบแค่ผมมวยแค่เรื่องมาแค่บ้านสันจีในจวบอาจจวบกระทาโซนหรือใบบ้านสันจวบมวยจวบปีจังระยะเปย์นั้นคือบองปอนสนาซ้อมก็อดบักมวยไทยได้ลูตราตายวีพอตต่างอ้อแต่งคัปปี้ไรส์โซนเลือบใบคอมมิชชั่นไกด์ไลน์โซนเลือบใบจังกลายในห้าวได้บองปอนสนาเตอร์ซ้อมยูทูเตอร์ยูทูทวีการบักอัปรูทอมดาจังบองปอนก็เผยกลายนั้นบองปอนแล้วก็ชงอลจวบคัปปี้ไรส์มวยคัปปี้ไรส์ปีจังก็ท่ายูทูอัดอัปรูไว้ก่อนอัดตีในเปย์บองปอนอ้อเนี่ยพอตเมท่าไอสไปในกาปีนี้จังยูทูบหนังทเวกาบาร์โมไทยไอทอมนาสำคัญคือออริจินอลวิดีโอบาทรอยเรียงรอยกไปจีแอปยาเตอออร์ออริจินอลวิดีโอประเภทวิดีโอได้เทเวดักทุนไอมันก็ปีปีแข็งกร้าวมันรวมลบกรรมสิทธิ์ปัญญามันยกคอนเทนต์เก๋สมโตมันยกวิดีโอเก๋มันยกใส่เพลงเก๋มันยกอัตบอทเก๋อัตบอทคลาสจะก็ปีร้ายบางปอนนะอัตบอทจีกรรมสิทธิ์ปะเก๋บ้านจังสำหรับจิรูเมาในปีเดบองปอนเทอร์ออริจินอลสดแต่งอ๋อคือมันมีนไปอย่างไฮดีมันเพย์จะเรื่องกบปีไรมันเพย์ข้อคอมมิชชั่นไกด์ไลน์มันเพย์จะมวยนั้นเอาไว้เซ็งก็ได้กับบ้านได้เอาแต่ออริจินอลวิดีโอบองปอนจะนวลคือโยกวิดีโอเก๋แก่หาท้า reuse content ให้บองปอนจะนวลก็โยกวิดีโอ TikTok หรือก็บิงโกไลฟ์วิจวบ sexual contentสิ่งที่ตัวบิงโกไลฟ์วิจารณ์ตายอะไรกันนะจังถุงจังไอ้ยะบาดอันนั้นแกหาท่าคอนเทนต์เซ็กชัวคอนเทนต์อะไรกันนะวิเตอร์ไหลนั่งแล้วเปลี่ยนไปจังคลังไปเจอวิจับเตอร์ที่คอนเทนต์เซ็กชัวคอนเทนต์
โอเคจังก็เวียทัวร์เอาเยอะทุกประเด็นวิดีโอลังเว้นแต่ไม่รีสัมมิได้บางปอมมีจำนวนก็ชอบรีวิวคอนเทนต์นี่ปัจจัยบางปอมได้ยกบิงก์ไลน์ตั้งแต่ชอบเนื้อสิ่งชั่วคอนเทนต์บาทโดยสร้างก็จองบ้าน subscribe จะมาวิวปัจจัยก็อัดดังท้ามูลค่าได้ค่อนข้างไอ้คือประเภทรูปอักขระหรือก็ประเภทอาหารเพียอันนั้นเขาไปจับโจหลายนั่งโดยสร้างการไปเจนคลังเปย์คลังโจหรือจังยูทูบหนึ่งทัวร์การจับเขาให้ทัวร์การปิดเนยจำลองอัดบางมวยไทยอ่ะตีบาดอกุนนี่จะท็อปทิกใครนี่คืออัดมีนไปยังฮาเตบองโปนะเอาแต่พอดไฮสนาซ้อมอัปรูดึกนี่เลือกแรงตายเนยจวบการปิดเนยเต้ทัวร์ใบบองโปนสนาก็มันอัปรูได้บาดเราเขาแต่ยังพอดการปิดเนยเต้เต้ยูทูบทัวร์บางหนึ่งมวยไทยบองโปนธรรมดาเว้ยโอเคตอนออกนี้จังจบชงอ๋อบองโปนได้เมื่อในวิดีโอมวยนี้สังคมทางบองปอนออกเงินการเด็ดเฉพาะเชียงมนบาทออกก้นแล้วยังมาคันสมาคมกรรมเชียร์สุดได้บองปอนออกเงินนะบาทคอปปี้ไรท์สิทูเตอร์แล้วยังไอพลับโดบ้านบัตรสัญญาคอปปี้ไรท์เพลงธรรมดาเต้ยังไอรีเพลย์เพลงยูทูเตอร์วีแลนคอปปี้ไรท์ไอภาษาเชียงโจลบวิดีโอเต้เปลี่ยนบัตรมาองบัตรวิวจังยังคอนแต่ทุกการรีเพลย์เพลงเจ้าเต้หรือก็บัตรสัญญาจองรีเพลย์เพลงเจ้ทุกการมูดเจ้าหรือก็ตรีมวิดีโอเจ้ากัดอักขระน้อยได้คัปปี้ไรท์เจ้าเต้คือแรงคัปปี้ไรท์เจ้าจังยังไม่ตลบไปเจ้าเต้จังยังไอโจตะการเอาวิดีโอเขาจะอิดดิทให้ทุกการรีเพลย์เพลงหรือก็ยังตรีมวิดีโอไม่กัดวิดีโอเหมือนติดยังเจ้งให้ยังเซลล์ลังไปมาวิ่งตัวบานเอาวิดีโอทำไมมือเตี้ยหายบาดออกก้นเราฟังชั้น YouTube วิทยการอัปเดตครั้งมันจะเจียงมุ่นปีมุ่นมองบอมผมมาปัตตาแล้ว YouTube วิทยการอัปเดตมั่งยิ่งสูงเหมือนเต้นบ้าน Happy Creator สุดได้บองบ่ายยื่นเพื่อวิทย์โอชมร้อตาเวียนนังเมียนไปยังฮันในปีได้ยื่นซ้อมรุกลอยได้ดูเตอัดไปยังฮันที่บองบองกับปงสมโตไปสมาคมกรรมเชียร์เตบองไอโจตะการชนะดอลลาร์ฮีบ้านคือเจ้าชนะได้รถลอยให้มาดาวปีนี้อยากเปย์ปีชนะห้อยคือมันมีปัญหาเต้โปรคอนเทนต์ในขนมชนะดอลลาร์ฮีพายย้อมคือเจ้าคอนเทนต์ได้จมรอกโจครีตามดองใส่กับเมียนได้บองจองเรียนปีโฟโต้ซอฟกับเมียนเอลัสเตอร์กับเมียนอินดีไซน์กับเมียนโซนิกัสกับเมียนบล็อกเกอร์กับเมียนเวิร์ดเรกับเมียนตำนากับซานกับเมียนคุกคิงกับเมียนไอเจ็ดบองอ๋อสมัยจมียังก็มีนได้เดี๋ยวถ้าคือเชียร์คอนเทนต์จมรอแต่มาดอนในน้องชาแนลยมจังคืออัปรูอ๋อเป็นปัญหามีการดอกโมไทยตีสำคัญวิดีโอจมรอบ้องมีนเพลย์ลิสต์นั่งเตาใต้เชียร์คอนเทนต์ได้ออริจินอลวิดีโอประเภทวิดีโอเราบอกยังตัวมาดอนส่งไปแต่เกมยังเล่นนั่งก็ยังเล่นแต่ครูนไอ้ได้คือมันมีนการประทายเพลงปิดคางกล้าหรือก็เพลงได้จบกบีไรหรือก็ยังโยเพลงจมียังดั้งดำใบโยก็หาท่าเตะตีนเหมือนเคยโชว์เมื่อจังยังไม่ปลาเพลงคลังเปย์ตีแต่สัญญายังจองเอาไอ้มีนโมไทยนึงลองชนะบองปอนบาทออกก้นจังชนะจำรออับปรูนะบองปอนปอนแต่ชนะจำรอนั่งปอบบานตีปอบบานเรื่องลุยฮานนวลเนี่ยแล้วก็เคยเกมแต่ยังเล่นหรอก็จะ subscribe ปันตังไอ้ขอยังพอเธอมาฮอบสก้อยเกมนั่งเกียร์บานมือยืนเต้ปลุกคอมโอนวิดีโอเอฟเซ่จังสับสครายเบอร์ยืนวิดีโอนั่งเต้จังยืนกับชงอ้อแล้วไปแต่บอลโอนพลักโดคอนเทนต์จอกพลักโดไลน์ห้อยวิดีโอจมร้อนวิบบ้านนังการพวกสับสครายเบอร์เปิดประกอบแต่ปนังไอ้ปนใต้อับปรูคืออับปรูบ้านบาดมันจืดเต้สู่ลูกครูจันน้องบาดอัปรูนะบางปองนี่จำรออัปรูเอาไว้แต่ออริจินอลวิดีโอโอเคแฮปปี้ครีเอเตอร์ปรูดำบงชมพอวิดีโอละเข้าตายเป็นนิกชมจองเฟอร์จิบล็อกเวงบ้านออดบ้านบองบ้านออดไปหาเต้สำคัญยูทูปประกันเต้เบียประกันตายโยวิดีโอเกี่ยวพอเกิดบ้านเต้เอาไว้แต่ออริจินอลบองคืออัปรูก่อนแต่ออริจินอลยืนนั่งวีหนึ่งมีการวิวอดยืดเชียงทองมาได้เป็นนังเองจังการนะพลักโดกับแทนมาเว้นก็อัดไปหาได้คนอ่ะสับสครายเบอร์ยืนกินเลยมือแต่เป็นนังเองวิทย์แหละไปอยู่บนใต้สับสครายเหมือนบาทเต้เนี่ยบ้องก่อนแต่การแหละไปอยู่แต่เป็นนังเองอัดมินปักบอดสับสครายเบอร์ยืนเต้
ពួក subscriber យើងពីមុនគាត់មើល account មិនតែបងប្អូនមក blog វិញគឺអ្នកខ្លះគាត់មើលបន្តិចទៅអ្នកខ្លះក៏មិនបានមើលមកវិញអញ្ចឹងយើងត្រូវតែសន្សំ subscriber ថ្មីយល់ទៅ sub គេមិនដកទេប៉ុន្តែយើងត្រូវតែសន្សំអ្នកដែលចូលចិត្តនៅ blog របស់យើងវិញអញ្ចឹងនឹងកើនឡើងវិញរយៈពេលណាមួយចឹងរយៈពេលដែលយើងផ្លាស់ប្ដូរ content ហ្នឹង subscriber ឬក៏ view យើងនឹងធ្លាក់ចុះវា down view ហ៎បង down rank down អបងតាំងតែគិតថាវា rank ធ្លាក់មិនមែនធ្លាក់អីទេព្រោះ subscriber យើងគាត់អត់មើលវីដេអូបងដោយសារយើងផ្លាស់ប្ដូរ content លឿនបាទអរគុណសំឡេងលឺតិចណាចេះបន្តិចអស់ហើយសេកវាត្រូវដោយសារខ្ញុំអត់មានកាសវិញបងប្អូនត្រូវកាសអញ្ចេមិនតែដល់ស្អទៅដាក់អញ្ចេដាក់អញ្ចឹងទៅវាអត់ស្អាតអញ្ចឹងវាតម្លាក់ចុះតែកាសស្រេកទៅវិញអូខេឥឡូវខ្ញុំស្រេកបន្តិចណាអូខេបងសម្រាប់ការឆ្លើយបាត់អរគុណបងអូខេ top dfi អឺ dyy ជួបគ្នាប្រហែលថ្ងៃអានឈ្មោះមិនត្រូវទៀតបងមករាណាបងបើខ្ញុំវិញដាក់លុយចូល Epson បងតើថ្ងៃអនាគតខ្ញុំដកវិញបានអត់អាយ៉ាសំណួរចឹងសួរថាម៉េចណោះអឺដាក់បានប៉ុន្តែលូត្រាតែបងខ្លាចជាសិស្សខ្ញុំសិនខ្លាចជាសមាជិកសមាគម YouTube កម្ពុជាទើបអាចដាក់ជាមួយប្រធានសមាគមបាននិយាយលេងសើចទេបងការដាក់លុយជាមួយខ្ញុំគូត្រាតែបងខ្លាចជាសិស្សខ្ញុំជំនុនសិនទើបខ្ញុំអនុញ្ញាតឲ្យចូលដាក់ជាមួយខ្ញុំបងប្អូនណាជារួមទៅបងប្អូនដែលមិនមាន Epson មិនមាន PIN code គឺអាចដកលុយបានមិនបាច់ចាំដល់$100ដុល្លារទេគឺដាក់លុយចូលជាមួយខាងខ្ញុំទៅគឺខ្ញុំដកខ្ញុំផ្ទាល់ជាអ្នកដកដល់ពេលដល់ថ្ងៃ22ដកលុយហើយលុយនឹងវេទៅតាមកងធនាគារបងប្អូនហើយអត់មានការបាត់បង់ទេគ្រាន់តែយើងឆាយតិចតួចឆាយថ្លៃផ្លៃផ្ញើតែប៉ុណ្្នឹងឯងមិនច្រើនទេអឺ200ដុល្លារទៅ500ដុល្លារអស់ទៅ10ដុល្លារទេមិនថ្លៃទេហើយបងប្អូនអស់នេះអាចដកបានរាល់ខែ5ដុល្លារក៏ដកបាន10ដុល្លារក៏ដកបាន20ដុល្លារ50ដុល្លារក៏ដកបានដែរដកបានទាំងអស់ទោះបី100 200ក៏ដកបានដែរហើយបងប្អូនមិនបាច់ចាំរកភីនកូដទេគឺដកលុយចាយធម្មតាបានអូខេបងប្អូនដែលមានម៉ូតូថៃមិនបាច់រងចាំភីនកូដនាំតែខ្វល់ខ្វាយរឿងភីនកូដទេអាចតាក់ទោមកខាងខ្ញុំបានតែទី1តម្រូវឲ្យបងប្អូនអស់គ្នាខ្លាចជាសិស្សរបស់ខ្ញុំសិនទើបមានសិទ្ធិក្នុងការដាក់នៅក្នុង channel ខ្ញុំបានព្រោះទី1ខ្ញុំត្រូវការ email និង password បងប្អូនអស់គ្នាមកកាន់រយៈពេល30នាទីដើម្បីធ្វើការផ្លាស់ប្ដូរនៅ Epson ហើយខ្ញុំទៅបកគលឲ្យបងប្អូនអស់គ្នាវិញហើយបងប្អូនធ្វើការបូ password ចុះហើយយើងនឹងធ្វើការរួមគ្នាជាមួយនឹងការឆែកទឹកលុយគឺស្មើគ្នាបងក៏ឃើញខ្ញុំក៏ឃើញអញ្ចឹងទឹកលុយហ្នឹងអត់មានបាត់តាទេហើយនៅពេលដែលបងប្អូនអស់គ្នាគិតថាឥឡូវហ្នឹង channel បងប្អូនហ្នឹងមួយខែរកបាន100 200ហើយអញ្ជើញយកទៅវិញបានបងអត់មានប៉ះពាល់ដល់ channel បងហើយក៏អត់មានប៉ះពាល់ដល់ Epson បងដែរគឺនៅស្អាតធម្មតាគឺធ្វើនេះដើម្បីជួយដល់សមាជិកយើងតែគាត់មិនមានលទ្ធភាពក្នុងការធ្វើឲ្យ channel ផ្ទុះពិបាកណាបងប្អូន channel original ពិបាកនឹងការរកលុយអ្នកខ្លះរកមួយឆ្នាំមិនទាន់បាន100ផងណាមួយឆ្នាំមិនទាន់បាន100ផងហើយបើសិនជា channel គេល្អដូចជាសមាជិកសមាគមកម្ពុជាគឺមួយខែក៏រកបានឥឡូវហ្នឹង50ទៅ70ដុល្លារហើយបើសិនជាសមាជិកម្នាក់ទៀតគឺរកបាន100ដុល្លារជាងក្នុងមួយខែគឺតាមប្រភេទនៃ channel ទៅតាមប្រភេទនៃវីដេអូពីមុនខែដំបូងក៏រកបាន50អស់35អាហ្នឹងតម្លាក់ចូល Epson ដើម្បីយក PIN code ឥឡូវពងស្នាយក PIN code បន្តមកទៀតខ្ញុំដក channel គាត់មកដាក់ Epson ខ្ញុំដើម្បីបានលុយដកធម្មតាវិញព្រោះនៅចាំ app ចាំ PIN code វិញអញ្ចឹងសុខចិត្តយក channel ហ្នឹងមកដាក់នឹងវិញអញ្ចឹងខែទី2គាត់បាន50ដុល្លារជាងខែទី3បាន70ដុល្លារជាងហើយឥឡូវឡើងហើយចាប់ដើមឡើងទៅហើយអញ្ចឹងគាត់បើកលុយបានធម្មតាតែមិនបាច់ចាំដល់100ដុល្លារហើយក៏មិនបាច់មានភីនកូដដែរហើយនៅពេលដែលបងប្អូនអស់គ្នានឹងមានថា channel បងប្អូនហ្នឹងគ្រប់អាចរកបានមួយខែ100 200ហើយអញ្ចឹងមិនបាច់ចាំមកចូលជាមួយខ្ញុំទេគឺបងប្អូនដកទៅវិញវេ YouTube ទៅ Epson បងវិញអញ្ចឹងថ្ងៃក្រោយ Epson បងនឹងដើរធម្មតាហើយក៏អត់មានប៉ះពាល់ channel ដែរតើអត់បងតើណ៎
กรอนแต่ขยมจังช่วยดาวบองพระองค์ถึงออกเนื้อตีเนี่ยคละบานลอยห้อยงกุยมือดาวบองพระองค์อดมีนพินกอดดอกเลยอัดเจนตีให้เปคละลอยนั่งยืนจังปลาก้าดอมเพย์เหี้ยนั่งยืนจังบานดอกไม้ปลาก้าดอกตอนติงติงให้วัดสัญญาอัดมีนพินกอดดอกใหม่ฐานะยืนโยลงออกเนี่ยจังวัดสัญญาอันนี้ขยมช่วยสมรู้ว่าดาวบองพระองค์ตีเนี่ยคละเกี่ยวอัดเอาโจตียายตรองโปรเกียร์เอาปักปอดดอกชนะเอ็ดสันฟักเกโอเคตายคางสมาคมยืนจองช่วยไอ้บองโอนออกนี้ตัวบานลอยเฉียงรอค่ะตัวใบพรำแต่ละดอกแต่ละพยาละก็มีไอ้ช่วยอย่างติ๊กติ๊กได้บาดออกก้นในจิการช่วยบอกขย่มดำใบสมาจักสุดได้ค่ะมาสุดได้เนี่ยโจมือเพย์ช่วยล่อเสียเพย์ครูมวยผ่องออกก้นโอเคเวิลด์แฮปปี้บองไม่จำนวนเนี่ยอยู่ใน USA ใจจีนบอลจังอุตหะยูไนเต็ดสเตทลอสแอนเจลิสจอรวดเกย์ฮาสปีแล้วฮามันบองตันซาโรอัมเรย์ฮาปีฮาเบย์ฮาปีเหรอฮาสปีรอดจังวิบเซ็งเซ็งนี่จังไอ้บองวิบผมใบรอดปุ๊กเกย์ทมจังหยอดดังได้ยมเนยสกมาจีนสไลบองนะทลอบดังพวกชนะย่อมโจตาย USA United States บันไดเลสแอนเจลิสออดได้เคยมาได้สมัยจะบรังก่อนจังได้ออดได้เคยบรังสุดได้บอลยูทูปสนาสมลังเวงมันประมาณดองจุดเตอร์สนาสมเหม็นสนาพีนี่เนาะสนาสมพีสนาสมแอปเซนบองสมโตสนาสมกาปรูนะมวยแค่สมสนาตามดองบ้านเฮ้ยสนาเลือดตีมวยอดเอาไอ้รองจำมาคายปีคายบัดซึ่งเลือดตีปีคายอดเคยมองโอนสนาซ้อมมาลองเตี้ยเซนฟิกแบ็กตะกินนะไอ้จุดเตอร์มองโอนได้มีนปัญหาไปจากบอลคือรีวิวคอนเทนต์จังทัวร์การสนาเตอร์วิออยเรียบจอมนั่งมือคายหายยังรีมือคายเรียบจอมชแนลสแอดจำรีสัมบิดลางเวงจังรองจำอย่าไปเนี่ยคลาสโจจำมาคายเออเติมไออัพรูโดยเกียร์การชแนลย้อมรีวิวคอนเทนต์ได้วีรองจำโดยจีจองปีจะใบคายได้ปลายจะปีคายหรือมนฉะนั้นยมทะเลาะมินไตโมทายนะบอมบอนบุญทั้งไงบานปีโรยเดือดละเอาสมโตโอเคบุญทั้งไงอันปีโรยเดือดละไตโมทายปรึบหรือทั้งไงที่บุญก่อนแต่ลอยยืนลายอังเพลียมะวิตาโอยยืนโยบาเกะครูก็โยบาเกะได้บอมบอนก่อนแต่ลายซื้อไงที่บุญคือลอยบานมาไงโดยที่ห้าซับตัวหกซับเดือดละลายบานบุญทั้งไงปีโรยเดือดละเชียงดักโมไทยจังลอยนั่งคืออายุบ้านกะได้ทราบย่อมมีนโมมีนแอปซันได้อายุพินโกดบ้านบัดซันชีชแนลนั่งมีนพินโกดติดอันนั้นเฮตเวตันเดียปัตย์ใจดอนไอ้ชมทุกกาดักนึกน้องชแนลแอปซันมีนบนทั้งไงบ้านปีโรยเดือดละบองโอนนะยื่นเทอร์ชแนลตรายตุ้ตรายคือลอยโจไอ้ยื่นไม่ตะควอเลยลอยโจเหมือนเต้นบองโอนมาขายซาสมโตมาไงซาสับเตอร์ฮอกสับเดือดละบองโอนโรไม่บ้านออดบ้านเท่านั้นยื่นทอมดานะแม่นโดยเฉพาะมันเจอถนัดควบคู่เหรอจังมาสั่งยืมตู้นอกชนะนะมวยคือยืมโจ๊กเจ้ยแต่มาโดนจังมันทำปราบจังเชียร์ยืมโรคคอนเทนต์นะได้ตรึงเนี่ยคลาสก็คลายเฟอร์วิดโอชมรอวิดโอชมรอมีนคนหนึ่งเพียบมวยปิดเสะบองปอนเนื้อเป้แต่บองปอนเฟอร์เตอร์วิดโอชมรอนั่งยืมเคยวิดโอนางเงือบจริงกี้จังยืมจับคอนเทนต์นั่งเมาส์เฟอร์ชี้แมนคอนเทนต์แต่มาโดนนี่คือเชียร์เอาไว้เดบองปอนตัวตัวบ้านปีวิดโอจำรอในคลองชแนลบองปอนบองปอนมือตาวิดโอนะได้เกมมือลางจริงจริงเก่งจังบองปอนจับตามจับคอนเทนต์นั่งมาเฟอเอาไอเวียชราอันจริงเก่งในคลองชแนลนั่งจังบองปอนหนึ่งโจ๊กใจจำหน่อยนั่งยื่นเฟอเมียไทยยื่นเฟอวิดโอดำใบเตะชแนลบองปอนมือจำนวนก็เฟอกระทาเคยคุกคิ้งเกมมือชราอันปอนใต้ดำไปดำบองปอนก็เฟอเต้ใบเชียบประชัยอันมีเนี่ยมือจังยื่นเตอแต่แสดงโยแปะปอนคอนเทนต์ได้อุตหอทาแหละกันนะ eating มวยหนึ่งคุกคิงมวยปีนั้นวิ่งดาวน์เติมขึ้นนี่จังบองบอลไอเตะตามวยนะเข็มมือจราจรยังเกะดาวสั้นจีมวยนะแต่จราจรยังเกะบองบอลจับคอนเทนต์นั่งเมาส์ฝ่ายจราจรจึงทอมันนะนี่คือเชื่อไว้แต่คุณไอรีคอมมันบองบอลบองบอลละอดมีไอเดียนะบองบอลมวยคอนเทนต์ประมาณโรเมนตอนใต้บัสนี่บองบอลมาชนะปีใบคอนเทนต์ตั้งแต่น้องโอเคยังประกาศพลายลิ้นให้ยังเฟอร์ไปตื่นเอายังจับดาวสังเกตมือถ้าเต้าวิดโอนะได้ล้างจริงกี่จับอาคอนเทนต์นั่งมาเถื่อบาทมีแต่ปนังเต้บาสันเดซูไม่ติดเกาะฉลาดบานได้โอเควิซีซองเลยสมัครพิบองปอนได้
บาดโอเคนะเรียบสกลีสกลีจังมวยคายยังสนาแต่มาดองบานเฮาไอ้รงรงจำนะมาคายปีคายบัดซั่นปีคายอัดมาเต้จำสนามาดองติดเซนฟีดแบคตะวีมาดองติดปอนใต้มันของทัวร์การสแนนเซนฟีดแบคก็ประกอบท่าชาแนลยังนั่งวิดีโอยังนั่งเต้าแต่ออริจินอลออมเมียนโคโกกาเกติโกกายังเต้าจำตีมวยคูปีไรคอมมูนิตี้ตีปีไอ้เก๋ community guideline ไอ้ที่ใบคือ advertiser friendly guideline ยื่นเท่าแต่เมื่อใบนั่งนะใบนั่งชาวบ้านโอเคเอายื่นจำสนาสนาเต้หนึ่งโอเคเอ้ยคล้ายแต่ยื่นเนื้อข้อเนื้อจมหน่อยนามวยท้องจมหน่อยหนึ่งใบนั่งคือหนึ่งเมียนไปอย่างฮาต่อได้ตัวใบสนาเต้ก็อัดอัปรูได้บัดออกก้นสัจจีบล็อกจูบเนื้อติดทำไมบัดหมกอยู่ออกก้นออกก้น repair for all repair for all บ้านชาวบ้านอัดทั้งไงนี่โปรโมทอ๋อบางคนอ๋อเนี่ยมีนโจมือชาแนลโปรโมทเนื้อหายบาน subscribe ทำไมอัดกันหนึ่งบางคนแล้วก็รีเพียร์พอออลนั่งกอดสนาเอาไอ้ทัวร์การโปรโมทนั่งปีเติมเนี่ยกอดโจจัดเนื้อเสพาคังสมาคมกรรมจี้กอดโปรโมทดองปีเติมเนี่ยแต่มาดองสนายกอดรองจามาติดออสติกับท่าได้ไทม์เดียดมาดับใบบานปีต่อโอ้นุ่มวิจัยชราดับใบไอคิสกอดชาแนลกอดชราจังก็สมออกก้นจมพัว repair for all ได้ตกจัดในคางเสวาสมาคมยูทูบกรรมเชียร์ยิงสกุลท่าบองมังโปรนังตัวบ้านโจ๊กใช้ฉับฉับออกก้นนั่น stop song บองตาเฟซบุ๊กอัดเบรกบักลอยตามนาได้บองครูบางปราภัยแทนนี่คือเชียร์สมาคมยูทูบกรรมเชียร์สู้ยูทูบสู้ตามจัดปีเอดาจัดสู้ตามจัดปนตายแปะปอนนังเฟซบุ๊กจำติดครูผักแตกสันโอเคนันสต็อปซองกับโรงจำระเบียบเฟซบุ๊กอัดเบรกจังโซมาเชื่อสไลจิมุนนะบองเพราะดาวอย่าขยมบ้านมันเซอร์เจประมาณตีแปะปอนนังเฟซบุ๊กอัดเบรกรู้ย่อมมันเมียนฉันเพย์นะได้ครุกโกกาเมียนใต้ประมวยเมินโฟลว์บรรทายมันเมียนวิดโอดับไปโจให้มวยเทียดคือเมียนมันเมินโฟลว์บรรทายก็เมียนวิดโอได้คือขยมออดเมียนโฟคัสแต่ละเพย์โอเคใต้ขยมไอชไลบ้านนะบองจมพัวเฟซบุ๊กอัดเบรกคือสก๊อตมาเยิ้งโรคลอยอัดบานเต้การน้าบองโปรจองจวบโรคลอยคือเตาแต่จวบเตาการประเทศไทยตัดหายการดักลอยนั่งคือจวบหายคือบองโปรเตาแต่ดักสายทานดักชั่วจีชั่วบอกบองมาแต่สายทานหนังตีตังหนังอ้อหนังเลยตัวซาบหนังอ้อปีไทยคือเมียนวิทย์โอเคบริเวณแปะปอนหนังกาพลับโดในปอร์เมียนนั่งปอนแต่ในเป้ได้กลายในช่วงในแบงบองเพราะดักชั่วโมงในประเทศยืงแบงในประเทศยืงแต่งชั่วโมงบองแต่งใส่ท่านแต่งสวิตโกดคือดักตัวนี้กี่มวยนะได้บองปลาจังลอยยูทูบสมทบลอยเฟซบุ๊กอัดเบรกหนังเวโจตะการแบงตัวนี้กี่บาทออกคุณบองปันนังสก๊อตมาเยิ้งมันแมนเป้กลายในบองช่วงเฟซบุ๊กอัดเบรกจมวยหนังลิงจมวยหนังเฟซบุ๊กอัดเบรกจมวยหนังaccount โรคลอยคือกลายเป็น step ที่มวยนั้นคือเอาไอ้ดั้งในประเทศไทยบองปอนดั้งบองดั้งเตอร์โปรดทำไมยังเอาเกล็ดไอโร่บนไทยกับไอโร่จังบองดั้งเตอร์บนตอมาทิสตองทีปีอันนั้นยังดั้งไทยบองไทยต่างอ๋อฮะบนไทยชั่วแบบบองปีบองชอบมีในปู่ชอบมีเพย์ชอบอะไรไอไปหายบ้านปู่มีกรุ๊ปโกกาให้ตองทีปีกลายเป็นชอบตอนนี้กี้บองโปรเตอร์แต่ดักปอร์มีบองโปรเจสไนฮอยดักในประเทศขมายตอนที่มวยเนี่ยมันนั่งคือดักประเทศไทยตอนปีดักประเทศขมายยืนสอดแต่งอ๋อเจี๊ยบแบงอินโฟเมชันจังนับเป็นลอยเวโชยืนฮอยกลายแต่อีเมลคือกลายแฟกอีเมลตอนที่มวยนั่งคือตรายแต่อีเมลแต่ตรงบานโปรเวียพญาสฟิตนั่งโดยเจี๊ยบแบงสลิปนั่งโดยเจี๊ยบยูทูบได้ยูทูบพญาตะการแอปซันปัตย์Facebook อัปเดตวิทยาโจอีเมลจังเวียยังดาวน์โหลดมาเวียลอยใจตามตันนี้กี้ลอยเวียโจตามตันนี้กี้บองแต่สร้างยอดมีวิดีโอได้แปะปอนจำนวนนั้นปัตย์ใต้ยอมขอตัดดังทายวิทย์ฝนจังโอเคแต่สร้างยอดมีเพจได้กรุ๊ปโกกาจังยอมมันไอทัววิดีโอนุ่มบานเตะปัตย์เอาไปทัวร์ก็ทัวร์แบบนั่งบองอ
บาดจมพัวโยกจมเรียงเกะแต่ดักเรียทิวกับมันหมกัดต่อทัวนันสต็อปคุณไอบาดอัดบาดบานบองบานนันสต็อปคุณไอปมท้ายประหยัดบองเอาเนาะประหยัดติบองบาดสั่นเชียบองเพราะโยกในเรียทิวกับมันได้เชียชาแนลดำอันนั้นไอทัวบานคล้ายแต่เกะก็ปีต่อคืนนะเนี่ยคลาสกูโยไอชาแนลวิดโอเคนั้นเชียกระดับสแตนดาร์ดตีปมท้ายก็ copy โยมากระดับทักเรียทิวกับมันแต่เป็นดับบองเพราะดาวน์ดาวน์อเมริกาโรคเต้ไปหาวิดโอแต่คือโยมาดักเรียทิวกับมันนั่งโยมาได้จังก็มันอายโรคลอยบานได้รวมไปจากดาวมันเกี้ยเชียสแตนดาร์ดยูทูบเนี่ยได้ copy เลือกที่มุ้ยประตัวปีมาจากดาวก็ได้ทักเรียทิวกับมันบองที่โยมาที่เรียทิวกับมันเรียทิวกับมันต่อเนี้ยปมท้ายวิดโอนั่งคือมาจากดาวมันเกี้ยเหมือนบานดักเรียทิวกับมันเต้จังเพื่อรอยได้อับรู้มีติตอนนั้นบองบองเธอแต่รวมไปจากดาวไม่เคยเติบยังอายดักเต้โรคลอยบานปมใต้บัสนิโรมจะดาวมันเคยที่อาแตะตองตองตองตอคืนนั้นคืออัดโรยลอยบางดึกคืนผู้มจะดาวเก๋เหม็นดักเรียทิวคอมมันยืนโยปิเกตอตอที่มันเดินทางมจะดาวมวยน่ะจังนับเป็นดอกบองเพราะสำหรับจัดโยประกอบท่าชาแนลนั้นคือชื่อมจะดาวได้ดักเรียทิวคอมมันบองเพราะโยมาจะอัดปัญหาตีโรยลอยบางธรรมดาจังสังคมท่าบองเพราะนังโยลุกไหลนั้นบาดจบขังนี้ในจบขังนู้นสมาคมจำติดนะเรียบสักเลียถ้าอัดเรียบสักเลียเนาะบ้องจ่อยืมมาการแอบสันตาดัตีตังในคาดบานอัด why not เอาแต่คาดบองเพราะหรือกับซิสเมียนอีเอ็มเอสสมโตไพรส์นี่จะลอมเอาแต่คาดนั่งเมียนไพรส์นี่ไอจะตัวโยพินโกดบานไอดับบานปัจจัยคนในพิงโก้ต้องมีเหตุยืดเชียงในพนมเปญจิตวัดพนมคือวิริยงเลื่อนเชียงเดี๋ยวจะสวากรรมในมือเปญอย่างเลื่อนยังไงยลอ้อมีนมัดแพร่ด้วยกับบองมีนบองพอนาจังเต้ไอด่าใส่ทานกอดชั่วโมงยังไอพัดโดบ้านนะปัจจัยใส่สมโตชั่วโมงเตลตายเตลตายเงินบ้านปัจจัยใส่ทานไอข้อเปียตายเงินบ้านตอนอ้อใส่ทานนั้นคือสำหรับยกพิงโก้ดับเบิ้ลไอไพรส์นี้ delivery สลักพิงโกนั่งมาดอตีตังได้ดักนั่งจังชั่วโมงเตลแต่เตลชั่วโมงตะเย็นบ้านอาศัยท่านอายข้อเปียตะเย็นบ้านเลขตัวซับเตลแต่จีเลขตัวซับได้เตะตรงบ้านปลุกคางไพรส์นี้หนึ่งเตะตรงมาตามตัวซับจังบาสันเชียแคดเมียนไพรส์นี้ดักบ้านอัดปัญหาตีดิคัดนั่งตั้งแต่ดอแคดแต่มาดองปองใต้บาสันเชียแคดนั่งอัดเมียนไพรส์นี้เด็บเชียเยี่ยมโรคมัดแพร่หรือบองปอนในที่กรองพนมเปิ้งดักชั่วโมงยืนปองใต้ดักอาศัยท่านเตะก่อนไอ้ดะเลยตัวซับดะตัวซับบองพ่อองกับบ้านหรือก็ดะตัวซับกอดกับบ้านพันท้ายว่าสัญญาดะเลยตัวซับกอดทลายกอดดังพันท้ายรูตราแต่ยืมปรับกอดได้ในปีเดียร์คางไพรส์นี้แต่มาบองพ่อองบองโปรช่วยเช่าช่วยโยกพองตอนอัดถ้าว่าสัญญาดะชั่วโมงกอดที่กับบ้านได้พันท้ายกรอนแต่กับไหลดอกลอยจีดะชั่วโมงพายืมวิ่งอันนั้นคือยืมบ้านดอกลอยธรรมดากอดเหมือนจะเนี่ยดอกตีกับไหลดะปอร์มิ้นแอปสันนั้นคือสำหรับโยกพินโกดมันมีแอปมันมีอาศัยท่านมันมีชั่วโมงนั้นก็ apply absent อัดบานได้ขอบคุณnon stop song จอชั่วโมงเรียนชั่วโมงบองเฟอร์ไม่ได้บ้านขอบคุณบองบานเสียมวยเอาแต่ครูลองเซฟังครูที่บานเสียมวยอ่ะแต่ไปเจ็บบองนะ Facebook ยังเอาใจเจ็บประมาณเด้บรรดาคนมาไอ้ดังบ้านแต่ YouTube สวากุ้มจะพูดการเรียนจังเป็นโมซันแต่มาดองบองโมซันจะรวมมองบาทออกก้นสำหรับค้างสมาคมธุรกรรมชี้มีนใบสวากรรมสวากรรมที่มุ้ยคือตัวตัวการโปรโมชั่นนะบองพอนตัวตัวบ้านมาร้อย Subscribe ขนมยะเป๊ะใบทั้งไงหายตรมดอมไลท์ตรมแต่ดอกดอลลาร์ตีทีปีคือตัวการกรบเมาคือมรอยเมาตรำพรำดอลล่าบองโอนรวงจำแต่อยากไปพรำปีไงหรือก็กระอมพรำปีไงคือหนึ่งบ้านมรอยเมาหรือก็ปีรอยเมาตามบองโอนจองกันคือมรอยเมาพรำดอลล่าหอยบัตรสัญชีลิมิตพ่วงพอดคางสมาคมตัวบานตรำตายพรำรอยเมาขนมหมดดองมันเหม็นฮะมันอายจราอันเต้ปันตายดำใบเพียบเจ็ดใสหมวยขณีดำใบเป็บสมอตรองดำใบเพียบตกจัดขณีคือปุ๊บบอมพอดตรำแต่ปรามรอยเมาตีดำใบเทอร์กาจมูกเคลียร์เลือดดำบงบอมบอมล่างก็ติงมาสมัครเคยังมันลุ่ยตีตัวใบเจนติงปีเคบุญเคครุบก่อนยังมันลุ่ยได้
วิจารณ์ตักลอยวิจารณ์ยังตัวสกอตตัวลูกจ้ามันตายยังจังไอ้บอมป์ออนสกอร์นึกจมูกย้อมหายสกอร์นึกสบายกันโดยที่ตกจัดเนื้อสันบอมป์ออนติงประมาณติงเตอร์ในปีเดียบอมป์ออนจืดแท้ข้างสมาคมทเวเตอร์ล้างทเวเตอร์มันบัดบองหายทเวเตอร์ตัวตัวโจ๊กเจย์มันรอยเพริ่ยจังบอมป์ออนไอสหการบ้านเมนท้าย้อมมันตัวตัวเต้ปันตายนิจิเอกระกรอมหายมอนหนึ่งทเวการลุ่มเมาบอมป์ออนย้อมตระการใช้ชนะบอมป์ออนสันบาสันจีวิทโอบอมป์ออนออริจินอลวิทโอย้อมตัวตัวโยกปอนต้าบัสันจีบองปอนเทอร์มันแมนออริจินอลเต้คือจองเอาเลยประมาณก็ชมเทอร์ไอได้พรุ่งนับไปดักชมมือไอบองปอนเต้ฆ่าแตงออกนิตเต้ฆ่าแตงคางย้อมฆ่าแตงบองคางบองปอนเต้ตัวบานเมาส์ตัวบานสับสไครครบจำนวนคืออัดอัพรูนี่คือจีพอลิบแบปอนต้าจมพัวสับอัดปัญหาเต้แตงออริจินอลก็ตัวมันออริจินอลก็ตัวได้พรุ่งสับนั่งอัดมินแปะปอนจมวยนังกาอัพรูเต้เลือกเล่นแต่เมาองตีในปีแต่บองปอนโยวิตโอขึ้นมาพอบานเมาบานไอ้ห้อยประเทศนาซ้อมอดอปรูตระกาดอวิตโอนเช้าเมาในบองปอนตีนั้นบัดต่างอ๋อจังบานทำทัวร์การ์สเมื่อชนะมอนมอนของทัวร์การ์สสำหรับจัดลุ่มไอ้บองปอนอ๋อนี่อ่ะดับเบิ้ลช่วยการเปลี่ยนลอยบองปอนพ้องให้ช่วยการชนะเปลี่ยนชนะบองปอนพ้องมาตายกรอมเซนอย่างมาดังได้บองปอนนะเอาแต่บองปอนตีดังตายเกสวากุมไอ้ปลุกลอยมาดันมุกหายบ่าจังสวากรรมตีใบคือตัวตัวเรียนตามออนไลน์เรียนตามออนไลน์บองปอนมวยจำนวนก็สู้ทันเจตครูบองให้เรียนไหมบ่าเรียนตามชแนลสมาคมยูทูบกรรมมาเชียเรียนจังอะไรบองลอยเจ้ยบ่าบ่าสันเจบองปอนบองลอยเจคมิ้นซ์ชาร์ตมังยมสู้เต้บ่าอามิ้นซ์ชาร์ตสู้เต้บองปอนนะบ่าเหมือนมีนกาบองลอยมังยมเรียนบ้านตามตายเป็นออนไลน์นั่งสู้บ้านตัวจังสู้บ้านมาตายพอดไลน์คือบองปอนอ๋อเนี้ยคือมันเหมือนสัจจะน้องกาชาร์จสู้ชมเต้คือไอเรียนบ้านให้คอมมันสู้บ้านในน้องวิดโอปัจจัยไปบองปอนอ๋อเนี้ยบองแต่ตายดอกดอลล่าคือมีท่าบองปอนช่วยโอปทอมความโตรในกาดักอินเทอร์เน็ตประจำไข่บ่าดอกดอลล่านั่งเหมือนชาร์จเต้ปัจจัยช่วยโอปทอมครูนำไปดักอินเทอร์เน็ตแต่เป็นยังไงกูได้เหรอไอในปีเด็กบองปอนใครอยู่สักย้อมตีมวยบองปอนไอชาร์จสู้ชมบ้านในปีเด็กบองปอนชงอเนอร์จงงอแปะปอนนั่งภายในคอมพิวเตอร์ภายใน IT ภายใน YouTube ภายใน Blogger WordPress Photoshop Illustrator Stir ได้ทั้งอ๋อให้เอาแต่ภายในคอมพิวเตอร์รู้ไอ้กระเทยย้อมใจมาปี IT จุดนี้ IT บางคนไอซูบ้านปัจจัยแบบบนเน็ตเวิร์กสมใจเน็ตเวิร์กพวกย้อมเป็นจุดนี้เน็ตเวิร์กปัจจัยจุดนี้ดีไซน์นั่นจุดนี้เว็บโอเคไอ้มือเทียดคือบางคนมีสิทธิ์ในขนมกาโจรวมจมูกหนังกรอมโดมาองได้เชียร์สมาชิกยูทูบมาเชียร์มีนเอาไว้เซ็นเซ็นเจ็ดในปีเดียวกับบอมโอนโจหนังดังไงยังประมูลสัญจรไปน้องท่าโอเตอคนบ้านจังสำหรับมาคือบองออนมินปอบาเต้กาบองลอยจองเฟอร์เซย์ย้อมบองตรมแต่ดอกดอลลาร์เต้บองโอนหนังตัวบ้านเอาไว้เด็กย้อมใจอิ่มเล็กบองโอนชงอไลซูนังบ้านอาชาติมันย้อมปลายไว้นะไปดักย้อมคลายจะเซ็กย้อมฮักย้อมนั่งแอดบอมป์ออนเชียนักน้องชมวยเฟซบุ๊กย้อมโต้ต่อมาเทียบย้อมด่าโจบอมป์ออนนักน้องกรอมเซ่โอเคเฮนามิเอ็นไปอย่างฮาเทียบย้อมนั่งแบบหายมาหายนักน้องกรอมติดบาดออกก่อนมันเป็นชะตาอันเต้ปัตย์บอมป์ออนไอจำนายเปติยังแต่จำนายเปติดอกดอลล่านั่งโดยเชียสกอร์คนนี้พักตักตายแต่ปนังเองพักกาแฟแต่ปีเป้งก็ออกดอกดอลล่าได้สกุลีบออดเล็บเตี้ยเหรอที่ตู้เต้นตามค่าใจจะออดมีเล็บเตี้ยที่ดะดับบอลดะคุมคมเต้กิเตโรคอยสำคัญเล็บตัวสับนะบาดบองในขนองนันสต็อปซองบองไอโจตะการดิสซิปชันให้เคยเฟซบุ๊กยอมหายดอลลาร์ดอทฮีจังบองไอชาร์ดมายอมมากยอมนั่งแอดบองบาดออกก้นบองออกก้นชราบานเซมวยได้ทั้งนี้บาดบองปอนยื่นมีแนวอุปถัมภ์คอนโทรลอินเทอร์เน็ตมือเดียดหายทั้งไงนี่คือตัวบ้านกองเซอร์มวยได้นายจัดยอมตีคางซาเกาหลียื่นกลายบองปอนสกอร์นะยอมบัดนายคางกินสไฟกลายบองปอนกินสไฟกลายรวมนี่ทางกินสไฟกลายใครกระดานนะบองปอนสกอร์อดบาดคนนายจัดมาดองมึงตีนายจัดยอมมีสลาสต็อกสลับเปลี่ยนไปไงไอ้ยื่นจูบนี่สลาสต็อกนั่งกับบ้านเลยบาดจังรอการโปรโมชั่นนักรอการลุ่มมาองลุ่มวิวสมโตลุ่มวิวเต้
ลุ subscribe ลุเมาส์คือมีแต่ขยมบาทมวยตีให้ชีวิตน้องออกการนั่งก็ขยมโซมจมเรียบมวยได้คือข้างชนะสมาคมยุทธกรรมเชียมันมีสาขาในตามค่ายเตะบอลโอนนะบอลโอนคลาสก็เคยทากิดาทาสมาคมยุทธกรรมเชียสมโตสมาคมยุทธค่ายนี้ค่ายนู้นค่ายนี้คือมันมีปะแปะปอนจมวยนั่งข้างยมตีชนะสมาคมยุทธกรรมเชียมีแต่มวยเตะคือสมาคมยุทธกรรมเชียបន្តមកទៀតគឺមាន Cambodia YouTube Association បន្តមកទៀតគឺមាន YouTube ខ្មែរ Support គឺសតែជាការគ្រប់គ្រងរបស់ខ្ញុំដូចជាកូនក្រុមខ្ញុំប៉ុន្តែมันមាន page ឬក៏มันមានអ្វីផ្សេងដែលក្រៅពីសមាគមយុវកម្មជាដែរសមាគមយុវកម្មជាមាន page Facebook គឺសមាគម YouTube កម្ពុជា Cambodia YouTube Association អានេះគឺជា page មួយទៀតគឺ groupสมาคม YouTube Cambodia Cambodia YouTube Association គឺជាក្រុមរបស់សមាគមបាទអញ្ចឹងនេះគឺជាអ្វីដែលខ្ញុំចង់បង្ការពេលខ្លះបងប្អូនឃើញអ្នកផ្សេងគេបង្កើទៅថាជាខ្ញុំអត់ទេណាសូមបញ្ជាក់ឲ្យខ្លាចបងប្អូនប៉ះពាល់ទៅច្រឡំថាខ្ញុំអញ្ចឹងនៅតាមខេត្តគឺมันមានទេសមាជិកទាំងអស់มันមានសិទ្ធិក្នុងការដាក់ឈ្មោះសមាគម YouTube ទេរាល់សមាជិកទាំងអស់គឺมันមានសិទ្ធិទេគឺយើងធ្វើការបិទសិទ្ធិបើសិនជាយើងបើកសិទ្ធិឲ្យគាត់ដាក់គឺនឹងមានប៉ះពាល់ដល់បញ្ហាពាក់ព័ន្ធនឹងជារួមគឺយើងភ័យមែនទែនភ័យជាមួយនឹងការខ្លាញ់មិនឡំដូចជាការទិញលក់ Channel ការបងប្រាក់គឺយើងប្រថុយឲ្យហើយបងប្អូនណាបាទអរគុណខ្ញុំថាបងប្អូនទាំងអស់គ្នានឹងយល់គឺគាត់តែចង់ការពារទេអ្នកខ្លះគាត់ឃើញចឹងទៅគាត់ថាផុសខ្ញុំផុសអីឬវាអាចមានបញ្ហាប៉ះពាល់គ្នាអរគុណហើយក៏មិនអាចទៅលូកលាន់គេដែរគេដាក់មិនក៏ដាក់ទៅព្រោះឈ្មោះនៅលើប្រព័ន្ធអនឡាញកុំឲ្យតែក្រសួងចាប់ដូច Facebook ទៅបានហើយអូខេបងអរគុណណា Top DIY DIY បងមានទទួលភ្ជាប់រកលុយពេលគ្រប់កលការអត់មានបងប៉ុន្តែសំខាន់ original video គឺខ្ញុំគ្រាន់តែមើល channel បន្តិចទៅឲ្យតែ original video សឹងតែការស្នើហ្នឹងមិនអស់លុយក៏មានដែរគ្រាន់តែចុចមកផ្លិចបន្តិចទៅបានហើយប៉ុន្តែបើសិនជាបងប្អូនចង់ឲ្យខ្ញុំឆែក channel អាហ្នឹងគឺខ្ញុំត្រូវការឆែកគឺសេវា15ដុល្លារក្នុងការភ្ជាប់ជាមួយនឹង Google AdSense ជាមួយនឹង YouTube អាហ្នឹងខ្ញុំធ្វើការឆែកប៉ុន្តែបើសិនជាបងប្អូនអរគ្នាខ្លាចជាសិស្សខ្ញុំប៉ុន្តែមិនមែនគ្រប់កលការសុំខ្លាចជាសិស្សទេណាបងប្អូនអរគ្នាគិតច្រឡំណាខ្លាចជាសិស្សខ្ញុំមករៀនបងប្អូនអរគ្នាឲ្យចេះភ្ជាប់ឲ្យចេះស្នើប៉ុន្តែបើមិនមែនជាសិស្សខ្ញុំទេគឺខ្ញុំត្រូវការឆាយ15ដុល្លារអរគុណហើយពេលខ្ញុំស្នើហ្នឹងបងប្អូនអរគ្នាមិនបាច់មាន absence ក៏បានដែរភ្ជាប់ជាមួយខ្ញុំយកតែម្ដងគឺខ្ញុំអនុញ្ញាតព្រោះប្រើសេវាកម្មខ្ញុំត្រូវតែជួយដើម្បីបងប្អូននៅពេលដែលបងប្អូនបានលុយច្រើនហើយចាំដកទៅវិញចុះជួយទូទៅខ្ញុំចង់ជួយតែប៉ុណ្្នឹងឯងព្រោះអាការដែល approve ដបងលុយមិនបានច្រើនទេមួយខែយើងការ5ដុល្លារ10ដុល្លារទៅតាម channel បើសិនជា channel បងប្អូនល្អ30 40ដុល្លារមួយខែហើយពេលយើង approve ប្រហែលជា6ខែអាហ្នឹងវាអាចឡើង100 200ហើយទៅតាម channel បងប្អូនកុំច្រឡំថា approve ភ្លាមបានលុយភ្លាមណាអត់ទេវាអាចត្រូវការ rank ហើយត្រូវការបើកពាណិជ្ជកម្មឡើងវិញហើយនៅពេលដែលបងប្អូន stand ប្រហែលជា2ខែទៅ3ខែលុយបងប្អូននឹងឡើងរហូតដល់100 200 300 400 500រហូតដល់1000ហ្នឹងណាទៅតាម content video យើងបាទជារួមទៅបងប្អូនព្យាយាមមែនទែនឲ្យយើងព្យាយាមដាក់ចិត្តដាក់កាយជាមួយវាលុយនឹងមកហើយខ្លាចតែយើងចេះទៅធ្វើលេងអាហ្នឹងលុយក៏លេងដូចគ្នាបងអាចជួយស្នើយកភីនបានអត់បានបងបានតែសំខាន់នៅពេលដែលបងប្រោះស្នើយកភីនត្រូវការអត្តញ្ញាណបានបងថតឲ្យច្បាស់បន្តិចថតកាមេរ៉ាព្រោះមានពន្លឺណាបងប្រុសអាចថតនៅពាក់ពេលថ្ងៃដើម្បីពន្លឺគ្រប់គ្រាន់ថតមកកុំឲ្យវាព្រាអ่ะពេលឲ្យបងប្អូនថតអត្តញ្ញាណបានមុខក្នុងក្រោយណាបាទភីនអត់មានពិបាកស្នើទេបងទីជាសមាគមសកម្មជានឹងបញ្ចេញវីដេអូហ្នឹងព្រោះឥឡូវរងចាំបងប្រុសខាងសមាជិកយើងទទួលបានភីនកូដសិនព្រោះវីដេអូស្នើខ្ញុំស្នើរួចហើយស្នើទី1មានស្នើចេះស្នើដោយមិនមានស្នើដោយបង្កើត absence ថ្មីអាមួយទៀតស្នើដោយភ្ជាប់ជាមួយ absence ចាស់ហើយស្នើយក pin code នៅវីដេអូមួយទៀតគឺការដាក់ pin code ចូលទៅកាន់ Epson អញ្ចឹងមាន4វីដេអូទី1ការស្នើ YouTube ជាមួយនឹង Epson ថ្មីទី2គឺការស្នើ YouTube ជាមួយនឹង Epson ចាស់ទ
ติบายคือการสนาพินโคดไอติบุนคือจองกราเคคือการดักพินโคดในขนมแอปเซนดับใบดอกลอยไอติปรามคือดอกลอยใจใจมาดองบ้านมีปรามบิดโอแปะปนหนึ่งการดอกลอยการสนาโยลอยหนึ่งยังสมาคมการเชียร์ในจำมวยเตี้ยจำระบีบดักพินโคดจากการแอปเซนบ้านบิดโอเมียนไฮเป็นตายเหมือนตอนเป็นใจใจอาจจะใช่ประสิทธิบอลโอนเป็นยับคือไอ้มือโดยชนะเซย์บ้างหัวเกมินประเด็นโดยขี้ออนมินออนมินคอกนี่ประมาณนี่วิสเดียงกับสเดียงขี้บ้านแต่จองมือกลางสมาคมการเชียร์จำติดเตอร์ภายที่เหมือนยูที่มาแค่ใกล้ภายที่ไอ้เชงบ้านวิดาโอนนั่นไงภายวันขย่มคอมโทวิดาโอซันลูกครูจำแต่ตัวลูกครูบ้านวิดาโอไอ้เฟอร์ภายที่ดอกวิดาโอไอ้ตัวนะประมาณเชงบ้านนี่ดอกวิดอว่าปัตตาติงเมาส์ติงเมาส์บองปอนน้องนี่เตอร์กาลองเฉลี่ยไปให้จะดอกเมาส์จำติงนะบองปอนมีนติดไปติงเตอร์วิ่งขอมือตีมวยการมือนวิจูให้ตีปีนึงอายุทุกวิเจได้นะจังเอามีนดอกเมาส์ไอ้จำติงใบบุญเมาส์ไอ้มือตัวปะมือให้ปะยูทูบวิ่งไอ้จับอ่ะปัตตาเอามีนดอกเมาส์ไอ้นั่นยูโรไทบานเวิร์ลชมให้จังบ้านยมคางสมาคมกรรมเชียร์ตระการจำระยะปีมร้อยเมาส์บองบอลต่างอ้อนี่มือบัตรสัญญาสมาชิกมือต่างอ้อตายมาทั้งไงอ้อให้มร้อยเมาส์นั่งมาตายเยอะโรชัยเรียงใบขณีจิกร้อมต่างใบมือนาวิตาโอบองบอลจังบ้านยมตระการสนาเอาโรงจำระยะปีประมาณปีทั้งไงวิ่งล้างแต่งเมาส์บองบอลทอมมาดาพองเมาส์ล้างแต่งคางสมาคมกรรมเชียร์มือโจพองจังวิ่งล้างโปร่งเรียงเต้เพื่อเอาเมียนต่อระยะเพียบชนะบ้านคือมันเพื่อเอาปักปอดได้ชนะคือยื่นถังมือจังบ้านมาช่วยบ้านเซนจีบอลองแต่ตัวสบายกำเซยยังมันดังท่าเกมมือเหมยเตี้ยปตายคางสมาคมกำชี้คือมือแบบหนึ่งไอ้สุขมท่าบอลองได้กอดจองปากกาในสบายกำนี้ได้สุขมท่ากอดหนังกบปีสไตยมสำนมโปบ้านเซนจีไอ้คือกบปีสไตยโยปราจ่อยังจ้องช่วยบอลองตอนนี้กับเอาคอโกกาเทอร์เตอร์วีอาปรูเทอร์เตอร์กับเอาบอลองนั้นโคชแนลคือสมาคมคำเชียช่วยดมร้องเพลย์บองโอนบัตรสัญญาบองโอนนะได้จองโรซีลุกตัวลุกผมใบกร้อมคือส้มสำนมโพเฟอร์ตามขยมปรับเตอร์คือกับเอาข้อจังอ๊อกนี่บ้านจังยืนโจ๊ะเจ๊จังอ๊อกนี่ก็มคลายบัตรล้อมนี่นะบองโอนอ๊อกนี่บ้านอ๊อกนสุดได้บองบัตรสัญญาดะทำสามเนี่ยทำเนี่ยหายตาย YouTube remove จริงตาปะปัวตีบองวีปะปัวไอ้เต้ปันตายวีคลายแต่ปะปัวบองคือทำเนี่ยบองวีเล่นเอาดะแต่ปันนั่งไอ้วีปีนี่ดังนั้นฉันทำเนี่ยบองเธอข้อโกกาปะกี้โกกาทำเนี่ยวีชอบแต่มวยนั่ง community guideline จังหนับปีจังวีไอเมียนปะปัวนั่งกาคลายมันล้มรู้ทำเนี่ยรูปเพียบอาพีอากราดหรือก็เบาบัลลอมไม่นั่งอันนั้นคือวิธีการปิ่นเนยบองไงให้วิธีการดอกเช่นหรือมูเช่นหรือก็ไอเราหดปิ่นเนยเลยเอาดูคัสตอมฉันทำแนวติดอันนี้คือวิธีการปิ่นเนยดูบอลยูทูปปัตตาการบางมาเว้นก่อนยังมาดังบางไม่ได้ผลยอดทรอปจวบบาร์ละก้นโปรครูทรอปจวบยังก่อนมันไอจุยบานได้ทัดดอกแบบไม่ปัตตาไปจวบยังถอยสาวเชียวปัตตาไอไม่บานยังปรับจำน้อยมวยจำพวกบองโอนได้ประกาศยูทูบให้ทำแนวดัดบ้านนะครับดัดบ้านจังบองโอนเอาเนี่ยดัดคัสตอมทำแนวนั้นคือบัตรสัญญาบองโอนเวอร์ดิฟายให้ดัดบ้านที่ส้มกับปลาในคอมพิวเตอร์บองโอนจังดัดทำแนวโจทย์การยูทูบแอปยูทูบซิดโยแอปวายทีซิดโยจังบองโอนไอโจทย์การเอดิทให้โจทย์คัสตอมทำแนวบองโอนไอโดจังปิดตัวสับบ้านปิดสมาร์ทโฟนนะจมวันในยูทูบแอปบ้านนี่จมพัวเนี่ยได้โดทำเนี่ยในขนมคอมพิวเตอร์บ้านได้ verify ให้ดัดบ้านนะครับก็ได้ตั้งข้อแต้มดองข้อโกกายูทูบมันได้ข้อเมนข้อปิ่นเลยไอโดคือไอโดบ้านคือบอมป์เอาหนอนให้โจตะการสมาร์ทโฟนยูทูบแอปให้โจกาเอดิทบ้านโอเคปัตตาปัญหาบอมป์ประธานจียูทูบหนังไอปิ่นเลยมันเอาดักกับมินกับไอบ้านFacebook ย้ำโดยชั่วโมงชาแนลจังบอมดอลลาร์ดอทฮีดอลลาร์ดอทฮีหรือก็ฮีดอทฮีดอทดอลลาร์พลิกรุ่นเองจะได้บอกโจทย์การดิสซิปชันเคยชิมวยใหม่ในขนมนัดอาเฟซบุ๊กบอก
ខ្ញុំទិញ Google Adsense ពីគេគេថាមាន PIN ប៉ុន្តែអត់ធ្លាក់លុយឲ្យសោះតើមកពីមូលហេតុអីអឺជ្រូកអឺគ្រូជ្រូកគ្រូជ្រូកតម្រូវឆ្នោតយួនអឺ PIN ហ្នឹងអឺ Google Adsense ហ្នឹងបងទិញពីគេមាន PIN ប៉ុន្តែអត់ធ្លាក់លុយចូលលុយខែមុនធ្លាក់ចូលនៅបងលុយខែមុនធ្លាក់ចូលនៅហើយខែនេះខែខែអាខែឧសភាដល់ថ្ងៃ12បានរុញចូលទៅបងអាខែ10អាខែ5យើងខាងក្រោយហ្នឹងអាខែ5លុយហ្នឹងតទៅថ្ងៃ12ខែហ្នឹងទើបលុយរុញចូលទៅ Epson ជួទៅលុយទៅពេលដែលយកចូល YouTube ថ្ងៃ12បានវារុញពី YouTube ចូល Epson បងចឹងកំឡុងពេលហ្នឹងលុយអត់តន់ចូល Epson ទេបើសិនជាបងប្អូនបងទិញកំឡុងពេលហ្នឹងចឹងនៅពេលថ្ងៃ12បាន YouTube រុញលុយពី YouTube ទៅកាន់ Epson បងចឹងធ្វើអាចមើលឃើញលុយហ្នឹងដែលពីមុនយើងនិយាយពីមុនទេពីមុនលុយចូល Epson យើងអាចមើលបានប៉ុន្តែបច្ចុប្បន្នគឺលុយវាឲ្យមើលក្នុង YouTube វិញរាល់ថ្ងៃ12ទៅវារុញពី YouTube ទៅកាន់ Epson ហើយយើងទៅមើល Epson វិញ Epson ហ្នឹងគ្រាន់តែមើលជាលុយលុយប្រចាំខែយើងទេតែបើលុយប្រចាំថ្ងៃគឺយើងមើលក្នុង YouTube បាទអរគុណបងអឺបងប្រុសពេល live ហើយបងលុបវីដេអូវិញទេអត់លុបទេអត់លុបទេបង្កើតវីដេអូខ្លួនឯងបានអត់បានចុះខ្ញុំកំពុងត live ហ្នឹងគឺជាវីដេអូផ្ទាល់ខ្លួនហើយបាទសួស្តីបងយុវដែតបងចិត្តបាន 1K នៅបងឆ្នាំបងចិត្តបាន 1K នៅប្រម៉ូតប្រហែលថ្ងៃហីបាន 1K នៅបងបានម៉ួយដុំមួយមកដុំមកពីខាងប៉ោយប៉ែតទិញម្ដងមកមកក្រាស់ដែរបានហើយបាទអរគុណអអសាទរបងអអសាទរអញ្ចឹងចិត្តបានឡាយជាមួយខ្ញុំហើយអឺពេលដែលបងបានឡាយរយៈពេលបងបានមកខេមកខេបងចាំសិនចាំប្រហែលជារយៈពេល6 7ថ្ងៃទៅទៅ5ថ្ងៃទៅមួយអាទិត្យទេវានឹងធ្វើបើកនៅ function live មកហើយហើយបើកជាមួយនឹង community ការអាចផុសរូបភាពបានអញ្ចឹងនៅពេលបងបាន1000បងរួចចាំប្រហែលជាមួយអាទិត្យទៀតវាធ្វើការបើក function នឹងមកហើយអញ្ចឹងបងអាច live ជាមួយនឹង smartphone បានជូនពរបងបាទអឺនាង channel ជាទូទៅខ្ញុំអត់លុបទេព្រោះតាមពិតត្រូវលុបលក្ខណៈវីដេអូខ្ញុំបរៀន online អញ្ចឹងព្រោះពេលខ្លះជំនួសទាំងអស់គឺប្លែកហើយមានជំនួសខ្លះគឺយើងមិនចង់បង្ហាញប៉ុន្តែខ្ញុំអត់ធ្វើការលុបទេអត់ធ្វើការលុបទេរាល់ live ទាំងអស់ខ្ញុំអត់បាក់អត់ខ្ញុំអត់លុបទេអញ្ចឹងបងប្អូនអាចរៀនបាននិយាយទៅ YouTube បញ្ហាទាំងអស់បងប្អូនអាចរៀនពី live ហ្នឹងចេះច្បាស់ជាងទៀតមានបងប្អូនជើងសួរសំណួរច្រើនអញ្ចឹងម្នាក់សួរមួយម្នាក់សួរមួយទៅវាមានសំណួរមានគំនិតច្រើនទៅបងប្អូនស្វែងយល់បានច្រើនបាទអញ្ចឹងផេកដូចអត់មានសំណួរហើយនឹងផេកអត់មានសំណួរទេក្នុងផេកអូខេតោះមានសំណួរអីទៀតទេបងប្អូនបាទមានសំណួរទេខ្ញុំធំធ្វើការបិទ live បន្ទាប់ពីបិទ live ខ្ញុំមានធ្វើការប្រម៉ូត channel មួយទៀតអញ្ចឹងនៅថត channel ប្រហែលជាកន្លះម៉ោងទៀតក្នុងការធ្វើ live ហ្នឹងព្រោះពេលខ្លះថតទៅវាខុសអីណាប្រកាសកាត់ចោលអីខ្លះថត4-5ដងអូខេបងដែនមានសំណួរហើយបងដែនហើយបងខាងដុល្លារហីអស់សំណួរហ្នឹងបើអស់ទេខ្ញុំធ្វើការបិទណាបងប្អូនអរគ្នាអញ្ចឹងជួបគ្នាថ្ងៃស្អែកម្ដងទៀតបាទអរគុណសម្រាប់បងប្អូនដែលតាមដានទស្សនានៅវីដេអូនេះតាំងពីដើមដល់ចប់ហើយសង្ឃឹមថាបងប្អូននឹងយល់បានច្រើនពាក់ព័ន្ធនឹង content ថ្ងៃហ្នឹងគឺបើសិនជាបងប្អូនជាប់ពីនៃរបស់ YouTube តើ YouTube approve អត់ចម្លើយគឺមិន approve ទេបងប្អូនណាលុះត្រាតែបងប្អូនទាំងអស់គ្នាផត់ការពីនៃទើបស្នើសុំ YouTube ធ្វើការ approve បាទហើយបើសិនជាបងប្អូនខុស2ដង3ដងឲ្យតែផត់មកអេស្ប៉ាយនៅការពីនៃហ្នឹងបងប្អូនបើកស្នើសុំបានធម្មតាអញ្ចឹងកំភៃណាបងប្អូនអស់គ្នាពេលខ្លះឃើញជាប់ស្ត្រាយមួយជាប់មួយជាប់ពីរបងប្អូនភ័យតែកំភៃគឺបើកការរកលុយធម្មតាឲ្យតែផត់នៅការពីនៃហ្នឹងអូខេ Thank you for watching today I hope you will learn more about YouTube and understand more about YouTube You will success together Remember make original video do not copy from other channelDo not copy from other
people. Remember, original video, YouTube approve 100% for you. Follow community guideline, copyright community, and advertiser friendly guideline. Thank you for watching. Chop Min Moi. Music video, people on a pay attention. Kế tài lư. Ảt dồn. Tình chẳng là kế thờ chua kế tòa nè. Rồi có rộng nè đài lụa chẳng là tục chật kế dầm tình. Vì dạc tình hay kế vô tờ vinh bóng phá ôn nè. Ủa thờ thà kế lụa con chẳng là lại bóng phá ôn kế vô tờ dàng sưu là bóng con chẳng là. Bà ràng chẳng là vô tờ dàng phôi tờ vinh. Master chẳng là viên hướng ta là ua tịch. Bà tài bà tình bà ràng chẳng là cứ vô tờ dàng phôi. Giặt giải cá tinh lụi chân nè bóng bà ổn nè. Bà xuất đây bóng ở Paula, Official. Music video people là pay đọc kê. Tinh chân nè kê tài lư, đọc kê. Ất dô lê đọc kê nâng à. Nó riêng rốt. Khai thì mối khơi xàm pram, khai thì pi xàm pram. Khai thì bay hà sập, tay mân cực rồi là. Ồ. Mấy thật khốp, 8 sắp, 100 chiếc người ta, hay em khốp, 100 là chẳng. Nói rích bốc khó hầy. Sàm pram, bốc sàm pram, chật sắp bốc hà sắp, biết mình làm 100, 100 là chẳng bác lôi bà này. Mớ, sẽ đạp nói rích tính mớ môn cạp bật lại, hạt ấy mình ớt khốp. Hạt ấy mình khốp. Sẽ mà chắc yêu thú cầm chia pram tổ là gọt bác lôi bà này. Khai môn ai bác ấy mà cùng chương cư cho ra nhẹ đai bàn tay mà nhẹ bàn tích tích để đọng phê hiếp đọng phê hiếp là bàn hà sắp hiếp chương cư dân cháy khá nhẹ tờ. Ngay ở phê phí là vô chương cái bác bẻ khai trong hôn tiệt cư quay về tay bà miên ABS rùa cư viên nốt xẹp chân khó rung tất tờ vô bày tờ lối tất tờ automatic. Bạn ở con tờ dương chăm chút như thế sai chết. Ok, bye bye bóng bóng nó nhé. Chấm điệp lia. Bông. Bà dương dụng video ok mục edit hai po. Admin copyright tê bê po. Bát bàn tay hai này pay up rưu của miền đây. Chẳng còn dụng video ok mà cắt to ấy. Chấm này bê khát bê và lia tê. Bị xe cứ chấm riêng to thêm đoàn. Chấm riêng nhưng mà cắt to. Po lăng bánh cứ up rưu tê. Phía rồi up rưu mình tích. Mình thật ảnh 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 ảnh. Bạn ta và xin dây dô creative comment mà cắt to nâng bị ảnh. Phía rồi ảnh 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 ảnh. Creative comment phía rồi ảnh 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 ảnh. Video đã standard dùng mà cắt to nâng bị ảnh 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 tì. Phía rồi ảnh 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 ảnh. Mình thật ảnh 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 ảnh. Ba tình chân nè kê nhưng mà đăng tê bố nhưng mà thật lụa. Cả lại mà rồi là khinh hà sập, khinh sai sập. Cả lại mà rồi khinh tại sai sập. Nâng ọt đăng tê, rút ra tại khu nhóm châu chay bằng đăng tham mù là hạt ấy. Bố nụ riêng chỉ nhạc căn, chẳng nhóm ọt đăng tham mù là hạt ấy bằng lôi video tới chân tê. À giờ khơi lôi YouTube bằng máy vì rôn tư là hồ đơn ngay đọc bí vì rôn tư chỉ bà chăm. Nó miên tiết đó, miên tiết là tiết. Tại dục bê vậy, phải cạp bật. Bà ọ con nè, bye bye, chúc nhớ sai tiết. Trong chụp crew chat mà tạm Facebook của tỏ nè. Ở cơn bye bye kháng sản áo công dụ cam chia Facebook tầm môn kể. Bye. Ok. Bye bye. Bye bye bom bom hay bye bye.